속으로 질투하고 있는 사람 공통점 5가지. 물이 흐르듯. 질투도 시간이 지나면 자연스럽게 흘러가게 하라. 물은 장애물을 만나면 감싸 안거나 넘어서 계속 흐르듯. 마음의 장애물도 피하지 말고 받아들여 넘어서야 한다. 바람이 나무를 흔들듯 질투의 감정도 우리 마음을 흔들 수 있다. 하지만 나무가 뿌리를 깊이 내리듯 우리도 내면의 강함을 키워 견뎌내야 한다. 산은 높고 낮음에 상관없이 그 자체로 아름답다. 사람들도 각자의 위치에서 가치가 있으며 다른 이의 높이에 질투하기보다는 자신의 가치를 인식해야 한다. 해가 뜨면 어둠은 사라진다. 질투의 어둠도 마음속 지혜의 빛으로 밝혀 사라질 수 있다. 겨울이 지나면 반드시 봄이 온다. 어려움과 질투의 시간도 지나가며 인내의 끝에는 새로운 시작이 기다린다. 제가 직장 생활을 할 때 느꼈던 것은 생각보다 다른 사람에 대해 질투를 하는 사람이 많았다는 점입니다. 이러한 사람들은 어떻게 나에 대해 질투를 하고 있는지 알기 위해 부처님과 세계 철학자들의 지혜로 공부하는 시간을 가지겠습니다. 끝까지 시청하시어 마음의 평안을 얻기 바랍니다. 첫 번째로 한때 작은 마을에 거북이 한 마리가 살고 있었습니다. 이 거북이는 마을의 다른 동물들, 특히 빠르게 달리는 토끼들을 보며 자주 자신의 느린 걸음에 대해 질투하곤 했습니다. 하루는 마을의 지혜로운 올빼미가 이 거북이의 속마음을 듣고는 한 가지 제안을 했습니다. 내가 정말로 빠르게 달리고 싶다면 내일 아침 일찍 나와 보렴. 나는 내게 특별한 경주를 준비해 줄게. 다음 날 거북이는 설레는 마음으로 올빼미가 지정한 장소로 갔습니다. 그곳에 도착하자 올빼미는 거북이에게 한 갈래의 길을 가리키며 말했습니다. 이 길을 따라 가다 보면 너의 속도에 맞는 특별한 친구들을 만날 수 있을 거야. 거북이는 호기심에 가득 차 그 길을 따라갔고 곧 자신과 비슷한 속도로 움직이는 다른 거북이들을 만났습니다. 그들은 함께 길을 걸으며 서로의 이야기를 나누었고 거북이는 자신만의 속도로 세상을 경험하는 것의 아름다움을 발견했습니다. 경주가 끝난 후 올빼미는 거북이에게 말했습니다. 보다시피 너의 진정한 가치는 너의 속도에 있지 않아. 너 자신이고 너의 여정을 즐기는 것이야. 거북이는 이 경험을 통해 자신이 느리다는 것에 대한 질투를 떨쳐내고 자신의 속도를 받아들이며 살아가기로 했습니다. 바다가 모든 강물을 받아들이듯 우리 마음도 타인의 성공을 넓은 가슴으로 받아들여야 한다. 이로써 마음의 평화를 찾을 수 있다. 나무가 계절의 변화에도 불구하고 자리를 지키듯 우리도 타인의 변화에 연연하지 않고 자신의 길을 걸어가야 한다. 해가 매일 다시 뜨듯이 우리의 마음도 매일 새로운 시작을 할 수 있다. 어제의 질투는 오늘 내려놓을 수 있다. 꽃은 자신이 피어있는 자리에서 최선을 다해 아름다움을 발산한다. 우리도 타인의 성공에 질투하기보다는 자신의 위치에서 최선을 다해야 한다. 구름이 하늘을 가리지만 결국 바람에 의해 거치듯 질투도 시간이 지나면 마음에서 사라진다. 중요한 것은 그 순간을 어떻게 대처하느냐이다. 산은 높고 낮음에 상관없이 그 존재만으로 위대하다. 우리도 타인과의 비교가 아닌 자신의 내면을 들여다보며 자긍심을 가져야 한다. 바람이 나무를 흔들듯 질투는 우리 마음을 시험한다. 그러나 굳건한 뿌리처럼 우리의 신념은 우리를 지탱해준다. 물이 저항 없이 흐르듯 우리도 질투의 감정을 저항 없이 받아들이고 지나가게 해야 한다. 이것이 진정한 마음의 자유를 얻는 길이다. 별은 각자의 궤도를 따라 움직이며 서로를 방해하지 않는다. 우리도 타인의 길과 자신의 길을 존중해야 한다. 겨울이 지나고 봄이 오듯 어두운 감정의 시기도 지나가고 마음의 봄날이 온다. 질투의 감정도 시간이 해결해 줄 것이다. 두 번째로 한 작은 숲 속에서 해맑게 웃는 해바라기 한 송이가 있었습니다. 이 해바라기는 매일 태양을 향해 자신의 얼굴을 돌리며 숲 속의 모든 이들에게 밝음과 기쁨을 전달했습니다. 그런데 어느 날 숲 속의 한 나비가 해바라기에게 지나치게 관심을 보이기 시작했습니다. 나비는 해바라기가 왜 항상 행복한지, 왜 항상 태양만 바라보는지 궁금해하며 아침부터 저녁까지 해바라기 곁을 떠나지 않았습니다.
해바라기는 처음엔 나비의 관심이 즐거웠지만 점차 숨이 막힐 정도로 느껴졌습니다. 해바라기는 자유롭게 태양을 바라보며 성장하길 원했지만 나비의 끊임없는 질문과 주변 맴돌기에 점점 지쳐갔습니다. 어느 날 숲속의 지혜로운 올빼미가 이 상황을 보고 나비에게 조언을 해주기로 했습니다. 올빼미는 나비를 불러 나비야, 너의 관심은 아름다운 것이지만 모든 것에는 적절한 거리가 필요해. 해바라기가 자유롭게 태양을 향해 성장할 수 있도록 조금 떨어져서 지켜봐 주면 어떨까? 라고 말했습니다. 나비는 처음엔 무슨 말인지 이해하지 못했지만 올빼미의 말을 생각하며 해바라기에게 조금의 공간을 주기로 결심했습니다. 며칠이 지나자 해바라기가 예전처럼 더 밝게 웃으며 향기를 뿜어내기 시작했습니다. 나비는 이제 해바라기가 자신만의 공간에서 더욱 빛날 수 있다는 것을 깨달았습니다. 그 후 나비는 해바라기와의 적절한 거리를 유지하며 숲속 다른 꽃들과도 아름다운 관계를 맺기 시작했습니다. 나비와 해바라기는 여전히 좋은 친구로 남았지만 서로에게 필요한 공간과 자유를 존중하게 되었습니다. 해가 모든 것을 비추듯 우리 마음도 넓고 포용력 있게 타인을 바라보아야 한다. 그렇게 함으로써 진정한 이해와 사랑이 자라난다. 바람이 나무의 잎을 하나하나 만지듯 우리의 관심도 세심하고 부드러워야 한다. 그러나 그 바람이 나무를 흔들어 놓지 않듯 우리의 관심도 타인의 공간을 존중해야 한다. 물이 강을 따라 자연스럽게 흐르듯 우리의 관심도 자연스러움을 유지해야 한다. 강제로 흐르려 하지 않으며 모든 것이 자연의 순리대로 이루어지게 해야 한다. 산은 멀리서 바라보는 것이 그 진정한 아름다움을 인식하는데 도움이 된다. 마찬가지로 때로는 거리를 두고 바라보는 것이 서로를 더 잘 이해하는 데 필요하다. 구름이 하늘을 자유롭게 떠다니듯 우리의 관심도 가볍고 자유로워야 한다. 집착하는 마음은 구름이 하늘에 머무르지 못하게 하는 것처럼 관계에 부담을 준다. 꽃은 자신의 아름다움을 드러내되 그것을 보러 오는 이에게 강요하지 않는다. 우리도 타인에게 관심을 가질 때 이러한 태도를 본받아야 한다. 해가 일정한 궤도를 따라 이동하듯 우리의 관심과 접근도 일정한 경계와 균형을 유지해야 한다. 그 경계를 지키는 것이 건강한 관계를 유지하는 비결이다. 나무가 자라기 위해선 빛과 물이 필요하지만 너무 많은 것은 오히려 해를 끼친다. 타인에 대한 관심도 적절한 수준에서 이루어져야 한다. 별들은 서로 멀리 떨어져 있지만 그 거리가 하늘의 아름다움을 만든다. 인간 관계도 마찬가지로 적절한 거리감이 조화와 아름다움을 만든다. 대지는 모든 생명을 품으며 살아가지만 각 생명체가 자신의 공간과 역할을 가진다. 우리도 타인의 공간을 존중하고 각자의 역할과 경계를 인식하는 지혜가 필요하다. 세 번째로 숲속에 두 마리의 작은 동물, 호기심 많은 다람쥐와 조용한 고슴도치가 살고 있었습니다. 다람쥐는 항상 무언가를 하고 싶어 했고 고슴도치는 대부분의 시간을 혼자 조용히 보내는 것을 선호했습니다. 어느 날 다람쥐는 고슴도치와 더 가까워지고 싶어서 고슴도치의 일상에 끊임없이 참여하기 시작했습니다. 고슴도치가 음식을 찾을 때 다람쥐도 함께하고 고슴도치가 낮잠을 잘 때 다람쥐는 가까이에서 이야기를 나누려고 했습니다. 처음에 고슴도치는 다람쥐의 관심이 즐거웠지만 점점 자신만의 시간이 줄어들어 불편함을 느끼기 시작했습니다. 고슴도치는 조용히 혼자 있는 시간이 필요했지만 다람쥐의 지속적인 관심으로 인해 그럴 수 없었습니다. 어느 날 숲속의 지혜로운 올빼미를 만난 고슴도치는 자신의 고민을 털어놓았습니다. 올빼미는 고슴도치에게 조언했습니다. 친구여, 모든 이에게는 자신만의 공간과 시간이 필요해. 너와 다람쥐 사이에도 마찬가지야. 내가 느끼는 불편함을 다람쥐에게 솔직하게 이야기해보아라. 고슴도치는 올빼미의 말을 따라 다람쥐에게 자신의 필요를 이야기하기로 결심했습니다. 다람쥐는 처음에는 놀랐지만 고슴도치의 필요를 이해하고
존중하기로 했습니다. 그 후로 다람쥐와 고슴도치는 서로의 공간을 존중하며 더욱 튼튼한 우정을 쌓아갔습니다. 해가 모든 것 위에 빛나듯 진정한 지혜와 이해는 모든 감정 위에 빛난다. 내면의 평화를 찾아라. 그러면 불편함이 사라질 것이다. 바람이 다양한 방향으로 부는 것처럼 우리의 감정도 변화무쌍하다. 감정에 휩쓸리지 말고 그것을 바라보는 관찰자가 되어라. 나무가 겨울 동안 잎을 잃어도 다시 봄이 오면 새싹을 틔우듯 우리의 관계도 어려움을 겪은 후 다시 회복될 수 있다. 인내심을 가져라. 물이 항상 같은 방향으로 흐르지 않듯 인간 관계도 항상 일정하지 않다. 유연함을 가지고 변화를 받아들여라. 산은 멀리서 보면 아름답지만 가까이에서 보면 거칠고 험난한 것처럼 사람들과의 관계도 거리에 따라 다르게 느껴진다. 적절한 거리를 유지하라. 해가 구름에 가려져도 여전히 그 자리에 있는 것처럼 우리 마음속의 사랑과 이해도 감정의 구름에 가려질 수 있다. 구름이 거치기를 기다려라. 꽃이 타인의 시선 없이도 아름답게 피는 것처럼 우리도 타인의 평가 없이 스스로의 가치를 인정해야 한다. 자신감을 가져라. 바다가 모든 강물을 받아들이지만 그 깊이를 잃지 않듯이 우리도 다른 사람의 의견과 감정을 수용하면서도 자신의 본질을 잃지 말아야 한다. 별들이 서로 다르게 빛나듯 각자의 개성과 차이를 인정하라. 다름이 곧 아름다움이다. 구름이 하늘을 자유롭게 이동하듯 우리의 마음도 자유로울 필요가 있다. 감정에 얽매이지 않고 마음을 넓고 자유롭게 가져라. 네 번째로 숲속의 작은 강가에서 모든 동물들이 자신만의 방식으로 물을 마시고 있었습니다. 사슴은 우아하게 강물을 마시고 새들은 날아다니며 물을 쪼아 먹었습니다. 이 모습을 지켜보던 한 마리의 개구리가 있었는데 자신만의 독특한 방식으로 물을 마셨습니다. 개구리는 크게 입을 벌려 물을 퍼먹는 방식이었죠. 그런데 숲속의 다른 동물들은 개구리의 마시는 방식을 보고 조금씩 비웃기 시작했습니다. 그들은 보세요. 얼마나 우스꽝스러운 방식으로 물을 마시는지 라며 속삭였습니다. 개구리는 처음엔 다른 동물들의 말에 마음이 상했습니다. 하지만 곧 자신만의 방식에 자신감을 가지기로 했습니다. 어느 날 숲속에서 큰 가뭄이 찾아왔고 강물이 많이 줄어들었습니다. 동물들은 물을 마시기 위해 고군분투했지만 개구리는 여전히 자신만의 방식으로 물을 효율적으로 마실 수 있었습니다. 이 상황을 본 숲속의 지혜로운 올빼미는 모든 동물들을 불러 모아 이야기했습니다. 각자의 방식이 각자에게는 가장 잘 맞는 방법입니다. 우리는 각자가 가진 독특함을 비웃거나 깎아내려서는 안 됩니다. 오늘 개구리의 예에서 볼 수 있듯 때로는 그 독특함이 어려움을 이겨내는 열쇠가 될 수 있습니다. 동물들은 올빼미의 말을 듣고 개구리에게 사과했고 다시는 서로의 방식을 비웃지 않기로 약속했습니다. 개구리는 자신의 독특한 방식으로 숲속의 다른 동물들에게 물 마시는 새로운 방법을 가르쳐 주었고 모두가 그 방법의 장점을 인정했습니다. 해가 모든 것을 비추듯 진정한 자신감은 내부에서 나오며 외부의 평가에 의존하지 않는다. 자신의 가치를 알고 그것에 집중하라. 바람이 나무를 흔들지만 깊이 뿌리 내린 나무는 흔들리지 않는다. 자신의 신념과 능력에 깊이 뿌리를 내리면 타인의 부정적인 의견에 흔들리지 않는다. 물이 바위를 부드럽게 다듬어 가는 것처럼 인내와 지속적인 노력은 시간이 지남에 따라 모든 비판을 이겨낸다. 비판 앞에서도 굳건히 서라. 산은 자신의 높이에 대해 자랑하지 않는다. 진정한 위대함은 겸손함에서 온다. 자신의 일에 자부심을 가져라. 비판에도 불구하고 해가 구름에 가려도 여전히 빛나듯 타인의 의견이 당신의 가치를 가릴 수는 없다. 진정한 빛은 항상 스스로를 밝힌다. 꽃은 다른 꽃의 존재의 위협을 느끼지 않고 자신만의 시간에 피어난다. 자신의 길을 가고 타인의 의견에 휘둘리지 말라. 바다는 모든 강물을 받아들이지만 그 본질을 잃지 않는다. 다양한 의견과 비판 속에서도 자신의 본질을 잃지 마라. 별들은 서로 다르게 빛나며
하나의 별이 다른 별의 빛을 덜 중요하게 만들지 않는다. 각자의 고유한 가치와 빛을 인정하라. 대지는 모든 것을 받아들이며 그 안에서 생명을 키운다. 비판과 도전 속에서도 성장의 기회를 찾아라. 구름이 지나가고 나면 하늘은 더욱 맑아진다. 잠시의 비판이나 도전도 결국 당신을 더욱 성장하게 하고 내면을 더욱 강하게 만든다. 다섯 번째로 숲속의 작은 동물들 사이에서는 매우 유명한 이야기가 있습니다. 이야기의 주인공은 바로 새와 거북이였습니다. 새는 숲에서 가장 빠른 동물 중 하나였으며 그의 능력에 대해 자랑스러워했습니다. 반면 거북이는 그의 느린 걸음으로 종종 다른 동물들에게 농담거리가 되곤 했습니다. 어느 날 새는 거북이가 자신의 집을 조금씩 옮기고 있다는 이야기를 듣고 이를 재미있게 생각해 숲속의 다른 동물들에게 이 소식을 퍼뜨렸습니다. 거북이가 집을 옮긴다고, 하루가 멀다 하고 위치를 바꾼다고, 그의 느린 속도로 얼마나 걸릴까? 새는 웃으며 말했습니다. 하지만 새가 알지 못했던 것은 거북이가 자신의 집을 옮기는 이유였습니다. 거북이는 숲속에서 더 안전한 장소를 찾아 그의 작은 친구들에게 더 좋은 환경을 제공하고자 했던 것입니다. 거북이의 노력은 점차 숲속의 다른 동물들의 관심을 받기 시작했고 그들은 거북이의 집을 옮기는데 도움을 주기로 했습니다. 새가 무심코 퍼뜨린 소문은 거북이의 진정한 의도를 왜곡시켰지만 결국 그 의도가 밝혀지면서 숲속의 모든 동물들은 거북이의 진실된 노력과 그의 친절한 마음을 이해하게 되었습니다. 새 또한 자신의 행동을 반성하며 거북이와 다른 동물들에게 사과했습니다. 이야기는 거북이의 새로운 집 이전을 기념하는 큰 파티로 끝이 납니다. 모든 동물들이 모여 서로의 다름을 축하하고 이해와 용서의 중요성을 깨닫게 됩니다. 새와 거북이는 이 일을 계기로 더욱 끈끈한 친구가 되었습니다. 바람이 나무잎을 흔들어 떨어뜨리듯 무심한 말 한마디가 타인의 명성을 손상시킬 수 있다. 말은 신중하게 해야 한다. 물결이 조용히 흐르지만 그 속에서는 깊은 힘이 움직인다. 마찬가지로 겉으로는 침묵할지라도 우리의 말과 행동은 깊은 영향을 미친다. 산에 울려 퍼지는 메아리처럼 한 번 한 말은 되돌아온다. 선한 말은 선한 결과로, 악한 말은 악한 결과로. 구름이 하늘을 가리듯 거짓말과 소문은 진실을 가린다. 하지만 구름은 결국 사라지고 맑은 하늘이 드러나듯 진실도 결국에는 밝혀진다. 바다가 모든 강물을 받아들이듯 우리 마음도 다양한 정보를 받아들인다. 그러나 바다가 더러운 물을 걸러내듯 우리도 거짓과 진실을 분별해야 한다. 꽃이 향기를 퍼뜨리듯 우리의 말도 주변에 영향을 미친다. 긍정적인 말은 주변을 아름답게 만든다. 나무가 깊은 뿌리를 내리듯 진실은 깊고 견고하다. 거짓은 뿌리가 얕아 오래가지 못한다. 해가 떠오르면 어둠이 사라지듯 진실이 밝혀지면 거짓은 힘을 잃는다. 진실을 추구하라. 별이 밤하늘을 밝히듯 한 사람의 선한 행동과 말은 주변을 밝게 만든다. 선함으로 가득 찬 말을 하라. 바람에 날리는 씨앗처럼 우리의 말도 멀리 퍼져나간다. 선한 말은 선한 변화의 씨앗이 된다. 숲 속에서 가장 화려한 꼬리를 가진 공작새와 가장 빠른 다리를 가진 토끼, 가장 깊은 호수를 건너는 물고기, 가장 높이 날아오르는 독수리, 그리고 가장 달콤한 꿀을 만드는 벌이 있었습니다. 각자는 자신의 재능에 자부심을 가지고 있었지만 동시에 다른 이들의 재능에 대한 질투의 마음도 갖고 있었습니다. 어느 날 숲속의 현자인 올빼미가 이들을 모아 숲속의 재능 대회를 열기로 했습니다. 목적은 각자의 재능을 뽐내는 것이 아니라 서로의 재능을 인정하고 칭찬하는 것이었습니다. 대회 당일 모든 동물들이 자신의 재능을 선보였고 다른 이들의 재능도 진심으로 칭찬했습니다. 공작새는 토끼의 빠른 다리를 보고 내가 숲을 지키는 데 있어 우리의 발이 되어 주었구나 라고 말했습니다. 토끼는 물고기의 수영 실력에 감탄하며 내가 숲의 강을 지키는
우리의 눈이 되어 주었어 라고 화답했습니다. 물고기는 독수리의 높은 비행을 보며 내가 우리 숲의 파수꾼이 되어 주었다고 칭찬했고, 독수리는 벌의 꿀 만드는 재능에 내 덕분에 우리 숲이 더 달콤해졌어 라고 감사를 표했습니다. 마지막으로 벌은 공작새의 화려한 꼬리를 보며 내 덕분에 우리 숲이 더 아름다워졌다고 말했습니다. 이 대회를 통해 모든 동물들은 처음으로 서로의 재능을 진심으로 인정하고 존중하게 되었습니다. 질투의 마음은 감사와 존경으로 변화했고, 숲 속의 모든 생명체는 서로를 더욱 깊이 이해하게 되었습니다. 이전에는 자신의 재능만을 자랑스러워했던 동물들이 이제는 다른 이들의 재능도 자신의 것처럼 기뻐하게 된 것입니다. 이야기의 여정에 함께 해주셔서 진심으로 감사드립니다. 우리의 이야기가 여러분의 마음에 울림을 주었기를 바랍니다. 각자의 독특한 재능과 가치를 소중히 여기며 타인과의 관계에서 진실과 용서의 중요성을 다시 한번 되새기는 계기가 되었기를 희망합니다. 우리 모두가 서로의 차이를 존중하고 이해하는 더 밝고 긍정적인 세상을 만들어 나가길 기대합니다. 여러분의 여정이 언제나 희망과 지혜로 가득 차길 바라며 다음에 또 만날 때까지 안녕히 계십시오. 감사합니다. 구독, 좋아요, 알림 설정은 채널을 운영하는데 큰 힘이 됩니다. 오늘도 좋은 하루 되세요. 속으로 질투하고 있는 사람 공통점 5가지. 물이 흐르듯 질투도 시간이 지나면 자연스럽게 흘러가게 하라. 물은 장애물을 만나면 감싸 안거나 넘어서 계속 흐르듯 마음의 장애물도 피하지 말고 받아들여 넘어서야 한다. 바람이 나무를 흔들듯 질투의 감정도 우리 마음을 흔들 수 있다. 하지만 나무가 뿌리를 깊이 내리듯 우리도 내면의 강함을 키워 견뎌내야 한다. 산은 높고 낮음에 상관없이 그 자체로 아름답다. 사람들도 각자의 위치에서 가치가 있으며 다른 이의 높이에 질투하기보다는 자신의 가치를 인식해야 한다. 해가 뜨면 어둠은 사라진다. 질투의 어둠도 마음속 지혜의 빛으로 밝혀 사라질 수 있다. 겨울이 지나면 반드시 봄이 온다. 어려움과 질투의 시간도 지나가며 인내의 끝에는 새로운 시작이 기다린다. 제가 직장 생활을 할 때 느꼈던 것은 생각보다 다른 사람에 대해 질투를 하는 사람이 많았다는 점입니다. 이러한 사람들은 어떻게 나에 대해 질투를 하고 있는지 알기 위해 부처님과 세계 철학자들의 지혜로 공부하는 시간을 가지겠습니다. 끝까지 시청하시어 마음의 평안을 얻기 바랍니다. 첫 번째로 한때 작은 마을에 거북이 한 마리가 살고 있었습니다. 이 거북이는 마을의 다른 동물들, 특히 빠르게 달리는 토끼들을 보며 자주 자신의 느린 걸음에 대해 질투하곤 했습니다. 하루는 마을의 지혜로운 올빼미가 이 거북이의 속마음을 듣고는 한 가지 제안을 했습니다. 내가 정말로 빠르게 달리고 싶다면 내일 아침 일찍 나와 보렴. 나는 내게 특별한 경주를 준비해 줄게. 다음 날 거북이는 설레는 마음으로 올빼미가 지정한 장소로 갔습니다. 그곳에 도착하자 올빼미는 거북이에게 한 갈래의 길을 가리키며 말했습니다. 이 길을 따라 가다 보면 너의 속도에 맞는 특별한 친구들을 만날 수 있을 거야. 거북이는 호기심에 가득 차 그 길을 따라갔고 곧 자신과 비슷한 속도로 움직이는 다른 거북이들을 만났습니다. 그들은 함께 길을 걸으며 서로의 이야기를 나누었고 거북이는 자신만의 속도로 세상을 경험하는 것의 아름다움을 발견했습니다. 경주가 끝난 후 올빼미는 거북이에게 말했습니다. 보다시피 너의 진정한 가치는 너의 속도에 있지 않아. 너 자신이고 너의 여정을 즐기는 것이야. 거북이는 이 경험을 통해 자신이 느리다는 것에 대한 질투를 떨쳐내고 자신의 속도를 받아들이며 살아가기로 했습니다. 바다가 모든 강물을 받아들이듯 우리 마음도 타인의 성공을 넓은 가슴으로 받아들여야 한다. 이로써 마음의 평화를 찾을 수 있다. 나무가 계절의 변화에도 불구하고 자리를 지키듯 우리도 타인의 변화에 연연하지 않고 자신의 길을 걸어가야 한다. 해가 매일 다시 뜨듯이 우리의 마음도 매일 새로운 시작을 할 수 있다. 어제의 질투는 오늘 내려놓을 수 있다. 꽃은 자신이 피어 있는 자리에서 최선을 다해 아름다움을 발산한다.
우리도 타인의 성공에 질투하기보다는 자신의 위치에서 최선을 다해야 한다. 구름이 하늘을 가리지만 결국 바람에 의해 거치듯 질투도 시간이 지나면 마음에서 사라진다. 중요한 것은 그 순간을 어떻게 대처하느냐이다. 산은 높고 낮음에 상관없이 그 존재만으로 위대하다. 우리도 타인과의 비교가 아닌 자신의 내면을 들여다보며 자긍심을 가져야 한다. 바람이 나무를 흔들듯 질투는 우리 마음을 시험한다. 그러나 굳건한 뿌리처럼 우리의 신념은 우리를 지탱해준다. 물이 저항 없이 흐르듯 우리도 질투의 감정을 저항 없이 받아들이고 지나가게 해야 한다. 이것이 진정한 마음의 자유를 얻는 길이다. 별은 각자의 궤도를 따라 움직이며 서로를 방해하지 않는다. 우리도 타인의 길과 자신의 길을 존중해야 한다. 겨울이 지나고 봄이 오듯 어두운 감정의 시기도 지나가고 마음의 봄날이 온다. 질투의 감정도 시간이 해결해 줄 것이다. 두 번째로 한 작은 숲 속에서 해맑게 웃는 해바라기 한 송이가 있었습니다. 이 해바라기는 매일 태양을 향해 자신의 얼굴을 돌리며 숲 속의 모든 이들에게 밝음과 기쁨을 전달했습니다. 그런데 어느 날 숲 속의 한 나비가 해바라기에게 지나치게 관심을 보이기 시작했습니다. 나비는 해바라기가 왜 항상 행복한지, 왜 항상 태양만 바라보는지 궁금해하며 아침부터 저녁까지 해바라기 곁을 떠나지 않았습니다. 해바라기는 처음엔 나비의 관심이 즐거웠지만 점차 숨이 막힐 정도로 느껴졌습니다. 해바라기는 자유롭게 태양을 바라보며 성장하길 원했지만 나비의 끊임없는 질문과 주변 맴돌기에 점점 지쳐갔습니다. 어느 날 숲속의 지혜로운 올빼미가 이 상황을 보고 나비에게 조언을 해주기로 했습니다. 올빼미는 나비를 불러 나비야, 너의 관심은 아름다운 것이지만 모든 것에는 적절한 거리가 필요해. 해바라기가 자유롭게 태양을 향해 성장할 수 있도록 조금 떨어져서 지켜봐 주면 어떨까? 라고 말했습니다. 나비는 처음엔 무슨 말인지 이해하지 못했지만 올빼미의 말을 생각하며 해바라기에게 조금의 공간을 주기로 결심했습니다. 며칠이 지나자 해바라기가 예전처럼 더 밝게 웃으며 향기를 뿜어내기 시작했습니다. 나비는 이제 해바라기가 자신만의 공간에서 더욱 빛날 수 있다는 것을 깨달았습니다. 그 후 나비는 해바라기와의 적절한 거리를 유지하며 숲속 다른 꽃들과도 아름다운 관계를 맺기 시작했습니다. 나비와 해바라기는 여전히 좋은 친구로 남았지만 서로에게 필요한 공간과 자유를 존중하게 되었습니다. 해가 모든 것을 비추듯 우리 마음도 넓고 포용력 있게 타인을 바라보아야 한다. 그렇게 함으로써 진정한 이해와 사랑이 자라난다. 바람이 나무의 잎을 하나하나 만지듯 우리의 관심도 세심하고 부드러워야 한다. 그러나 그 바람이 나무를 흔들어 놓지 않듯 우리의 관심도 타인의 공간을 존중해야 한다. 물이 강을 따라 자연스럽게 흐르듯 우리의 관심도 자연스러움을 유지해야 한다. 강제로 흐르려 하지 않으며 모든 것이 자연의 순리대로 이루어지게 해야 한다. 산은 멀리서 바라보는 것이 그 진정한 아름다움을 인식하는데 도움이 된다. 마찬가지로 때로는 거리를 두고 바라보는 것이 서로를 더 잘 이해하는 데 필요하다. 구름이 하늘을 자유롭게 떠다니듯 우리의 관심도 가볍고 자유로워야 한다. 집착하는 마음은 구름이 하늘에 머무르지 못하게 하는 것처럼 관계에 부담을 준다. 꽃은 자신의 아름다움을 드러내되 그것을 보러 오는 이에게 강요하지 않는다. 우리도 타인에게 관심을 가질 때 이러한 태도를 본받아야 한다. 해가 일정한 궤도를 따라 이동하듯 우리의 관심과 접근도 일정한 경계와 균형을 유지해야 한다. 그 경계를 지키는 것이 건강한 관계를 유지하는 비결이다. 나무가 자라기 위해선 빛과 물이 필요하지만 너무 많은 것은 오히려 해를 끼친다. 타인에 대한 관심도 적절한 수준에서 이루어져야 한다. 별들은 서로 멀리 떨어져 있지만 그 거리가 하늘의 아름다움을 만든다. 인간, 관계도 마찬가지로 적절한 거리감이 조화와 아름다움을 만든다. 대지는 모든 생명을 품으며 살아가지만 각 생명체가
자신의 공간과 역할을 가진다. 우리도 타인의 공간을 존중하고 각자의 역할과 경계를 인식하는 지혜가 필요하다. 세 번째로 숲속에 두 마리의 작은 동물. 호기심 많은 다람쥐와 조용한 고슴도치가 살고 있었습니다. 다람쥐는 항상 무언가를 하고 싶어 했고, 고슴도치는 대부분의 시간을 혼자 조용히 보내는 것을 선호했습니다. 어느 날, 다람쥐는 고슴도치와 더 가까워지고 싶어서 고슴도치의 일상에 끊임없이 참여하기 시작했습니다. 고슴도치가 음식을 찾을 때 다람쥐도 함께하고, 고슴도치가 낮잠을 잘 때 다람쥐는 가까이에서 이야기를 나누려고 했습니다. 처음에 고슴도치는 다람쥐의 관심이 즐거웠지만 점점 자신만의 시간이 줄어들어 불편함을 느끼기 시작했습니다. 고슴도치는 조용히 혼자 있는 시간이 필요했지만 다람쥐의 지속적인 관심으로 인해 그럴 수 없었습니다. 어느 날 숲속의 지혜로운 올빼미를 만난 고슴도치는 자신의 고민을 털어놓았습니다. 올빼미는 고슴도치에게 조언했습니다. 친구여, 모든 이에게는 자신만의 공간과 시간이 필요해. 너와 다람쥐 사이에도 마찬가지야. 내가 느끼는 불편함을 다람쥐에게 솔직하게 이야기해보아라. 고슴도치는 올빼미의 말을 따라 다람쥐에게 자신의 필요를 이야기하기로 결심했습니다. 다람쥐는 처음에는 놀랐지만 고슴도치의 필요를 이해하고 존중하기로 했습니다. 그 후로 다람쥐와 고슴도치는 서로의 공간을 존중하며 더욱 튼튼한 우정을 쌓아갔습니다. 해가 모든 것 위에 빛나듯 진정한 지혜와 이해는 모든 감정 위에 빛난다. 내면의 평화를 찾아라. 그러면 불편함이 사라질 것이다. 바람이 다양한 방향으로 부는 것처럼 우리의 감정도 변화무쌍하다. 감정에 휩쓸리지 말고 그것을 바라보는 관찰자가 되어라. 나무가 겨울 동안 잎을 잃어도 다시 봄이 오면 새싹을 틔우듯 우리의 관계도 어려움을 겪은 후 다시 회복될 수 있다. 인내심을 가져라. 물이 항상 같은 방향으로 흐르지 않듯 인간 관계도 항상 일정하지 않다. 유연함을 가지고 변화를 받아들여라. 산은 멀리서 보면 아름답지만 가까이에서 보면 거칠고 험난한 것처럼 사람들과의 관계도 거리에 따라 다르게 느껴진다. 적절한 거리를 유지하라. 해가 구름에 가려져도 여전히 그 자리에 있는 것처럼 우리 마음속의 사랑과 이해도 감정의 구름에 가려질 수 있다. 구름이 걷히기를 기다려라. 꽃이 타인의 시선 없이도 아름답게 피는 것처럼 우리도 타인의 평가 없이 스스로의 가치를 인정해야 한다. 자신감을 가져라. 바다가 모든 강물을 받아들이지만 그 깊이를 잃지 않듯이 우리도 다른 사람의 의견과 감정을 수용하면서도 자신의 본질을 잃지 말아야 한다. 별들이 서로 다르게 빛나듯 각자의 개성과 차이를 인정하라. 다름이 곧 아름다움이다. 구름이 하늘을 자유롭게 이동하듯 우리의 마음도 자유로울 필요가 있다. 감정에 얽매이지 않고 마음을 넓고 자유롭게 가져라. 네 번째로 숲속의 작은 강가에서 모든 동물들이 자신만의 방식으로 물을 마시고 있었습니다. 사슴은 우아하게 강물을 마시고 새들은 날아다니며 물을 쪼아 먹었습니다. 이 모습을 지켜보던 한 마리의 개구리가 있었는데 자신만의 독특한 방식으로 물을 마셨습니다. 개구리는 크게 입을 벌려 물을 퍼먹는 방식이었죠. 그런데 숲속의 다른 동물들은 개구리의 마시는 방식을 보고 조금씩 비웃기 시작했습니다. 그들은 보세요. 얼마나 우스꽝스러운 방식으로 물을 마시는지 라며 속삭였습니다. 개구리는 처음엔 다른 동물들의 말에 마음이 상했습니다. 하지만 곧 자신만의 방식에 자신감을 가지기로 했습니다. 어느 날 숲속에서 큰 가뭄이 찾아왔고 강물이 많이 줄어들었습니다. 동물들은 물을 마시기 위해 고군분투했지만 개구리는 여전히 자신만의 방식으로 물을 효율적으로 마실 수 있었습니다. 이 상황을 본 숲속의 지혜로운 올빼미는 모든 동물들을 불러 모아 이야기했습니다. 각자의 방식이 각자에게는 가장 잘 맞는 방법입니다. 우리는 각자가 가진 독특함을 비웃거나 깎아내려서는 안 됩니다. 오늘 개구리의 예에서 볼 수 있듯 때로는
그 독특함이 어려움을 이겨내는 열쇠가 될 수 있습니다. 동물들은 올빼미의 말을 듣고 개구리에게 사과했고, 다시는 서로의 방식을 비웃지 않기로 약속했습니다. 개구리는 자신의 독특한 방식으로 숲속의 다른 동물들에게 물 마시는 새로운 방법을 가르쳐 주었고, 모두가 그 방법의 장점을 인정했습니다. 해가 모든 것을 비추듯 진정한 자신감은 내부에서 나오며 외부의 평가에 의존하지 않는다. 자신의 가치를 알고 그것에 집중하라. 바람이 나무를 흔들지만 깊이 뿌리 내린 나무는 흔들리지 않는다. 자신의 신념과 능력에 깊이 뿌리를 내리면 타인의 부정적인 의견에 흔들리지 않는다. 물이 바위를 부드럽게 다듬어 가는 것처럼 인내와 지속적인 노력은 시간이 지남에 따라 모든 비판을 이겨낸다. 비판 앞에서도 굳건히 서라. 산은 자신의 높이에 대해 자랑하지 않는다. 진정한 위대함은 겸손함에서 온다. 자신의 일에 자부심을 가져라. 비판에도 불구하고 해가 구름에 가려도 여전히 빛나듯 타인의 의견이 당신의 가치를 가릴 수는 없다. 진정한 빛은 항상 스스로를 밝힌다. 꽃은 다른 꽃의 존재의 위협을 느끼지 않고 자신만의 시간에 피어난다. 자신의 길을 가고 타인의 의견에 휘둘리지 말라. 바다는 모든 강물을 받아들이지만 그 본질을 잃지 않는다. 다양한 의견과 비판 속에서도 자신의 본질을 잃지 마라. 별들은 서로 다르게 빛나며 하나의 별이 다른 별의 빛을 덜 중요하게 만들지 않는다. 각자의 고유한 가치와 빛을 인정하라. 대지는 모든 것을 받아들이며 그 안에서 생명을 키운다. 비판과 도전 속에서도 성장의 기회를 찾아라. 구름이 지나가고 나면 하늘은 더욱 맑아진다. 잠시의 비판이나 도전도 결국 당신을 더욱 성장하게 하고 내면을 더욱 강하게 만든다. 다섯 번째로 숲속의 작은 동물들 사이에서는 매우 유명한 이야기가 있습니다. 이야기의 주인공은 바로 새와 거북이였습니다. 새는 숲에서 가장 빠른 동물 중 하나였으며 그의 능력에 대해 자랑스러워했습니다. 반면 거북이는 그의 느린 걸음으로 종종 다른 동물들에게 농담거리가 되곤 했습니다. 어느 날 새는 거북이가 자신의 집을 조금씩 옮기고 있다는 이야기를 듣고 이를 재미있게 생각해 숲속의 다른 동물들에게 이 소식을 퍼뜨렸습니다. 거북이가 집을 옮긴다고, 하루가 멀다 하고 위치를 바꾼다고, 그의 느린 속도로 얼마나 걸릴까? 새는 웃으며 말했습니다. 하지만 새가 알지 못했던 것은 거북이가 자신의 집을 옮기는 이유였습니다. 거북이는 숲속에서 더 안전한 장소를 찾아 그의 작은 친구들에게 더 좋은 환경을 제공하고자 했던 것입니다. 거북이의 노력은 점차 숲속의 다른 동물들의 관심을 받기 시작했고 그들은 거북이의 집을 옮기는데 도움을 주기로 했습니다. 새가 무심코 퍼뜨린 소문은 거북이의 진정한 의도를 왜곡시켰지만 결국 그 의도가 밝혀지면서 숲속의 모든 동물들은 거북이의 진실된 노력과 그의 친절한 마음을 이해하게 되었습니다. 새 또한 자신의 행동을 반성하며 거북이와 다른 동물들에게 사과했습니다. 이야기는 거북이의 새로운 집 이전을 기념하는 큰 파티로 끝이 납니다. 모든 동물들이 모여 서로의 다름을 축하하고 이해와 용서의 중요성을 깨닫게 됩니다. 새와 거북이는 이 일을 계기로 더욱 끈끈한 친구가 되었습니다. 바람이 나무잎을 흔들어 떨어뜨리듯 무심한 말 한마디가 타인의 명성을 손상시킬 수 있다. 말은 신중하게 해야 한다. 물결이 조용히 흐르지만 그 속에서는 깊은 힘이 움직인다. 마찬가지로 겉으로는 침묵할지라도 우리의 말과 행동은 깊은 영향을 미친다. 산에 울려 퍼지는 메아리처럼 한 번 한 말은 되돌아온다. 선한 말은 선한 결과로, 악한 말은 악한 결과로. 구름이 하늘을 가리듯 거짓말과 소문은 진실을 가린다. 하지만 구름은 결국 사라지고 맑은 하늘이 드러나듯 진실도 결국에는 밝혀진다. 바다가 모든 강물을 받아들이듯 우리 마음도 다양한 정보를 받아들인다. 그러나 바다가 더러운 물을 걸러내듯 우리도 거짓과 진실을 분별해야 한다. 꽃이 향기를 퍼뜨리듯 우리의 말도
주변에 영향을 미친다. 긍정적인 말은 주변을 아름답게 만든다. 나무가 깊은 뿌리를 내리듯 진실은 깊고 견고하다. 거짓은 뿌리가 얕아 오래가지 못한다. 해가 떠오르면 어둠이 사라지듯 진실이 밝혀지면 거짓은 힘을 잃는다. 진실을 추구하라. 별이 밤하늘을 밝히듯 한 사람의 선한 행동과 말은 주변을 밝게 만든다. 선함으로 가득 찬 말을 하라. 바람에 날리는 씨앗처럼 우리의 말도 멀리 퍼져나간다. 선한 말은 선한 변화의 씨앗이 된다. 숲 속에서 가장 화려한 꼬리를 가진 공작새와 가장 빠른 다리를 가진 토끼, 가장 깊은 호수를 건너는 물고기, 가장 높이 날아오르는 독수리, 그리고 가장 달콤한 꿀을 만드는 벌이 있었습니다. 각자는 자신의 재능에 자부심을 가지고 있었지만 동시에 다른 이들의 재능에 대한 질투의 마음도 갖고 있었습니다. 어느 날 숲속의 현자인 올빼미가 이들을 모아 숲속의 재능 대회를 열기로 했습니다. 목적은 각자의 재능을 뽐내는 것이 아니라 서로의 재능을 인정하고 칭찬하는 것이었습니다. 대회 당일 모든 동물들이 자신의 재능을 선보였고 다른 이들의 재능도 진심으로 칭찬했습니다. 공작새는 토끼의 빠른 다리를 보고 내가 숲을 지키는 데 있어 우리의 발이 되어 주었구나 라고 말했습니다. 토끼는 물고기의 수영 실력에 감탄하며 내가 숲의 강을 지키는 우리의 눈이 되어 주었어 라고 화답했습니다. 물고기는 독수리의 높은 비행을 보며 내가 우리 숲의 파수꾼이 되어 주었다고 칭찬했고 독수리는 벌의 꿀 만드는 재능에 내 덕분에 우리 숲이 더 달콤해졌어 라고 감사를 표했습니다. 마지막으로 벌은 공작새의 화려한 꼬리를 보며 내 덕분에 우리 숲이 더 아름다워졌다고 말했습니다. 이 대회를 통해 모든 동물들은 처음으로 서로의 재능을 진심으로 인정하고 존중하게 되었습니다. 질투의 마음은 감사와 존경으로 변화했고 숲 속의 모든 생명체는 서로를 더욱 깊이 이해하게 되었습니다. 이전에는 자신의 재능만을 자랑스러워했던 동물들이 이제는 다른 이들의 재능도 자신의 것처럼 기뻐하게 된 것입니다. 이야기의 여정에 함께 해주셔서 진심으로 감사드립니다. 우리의 이야기가 여러분의 마음에 울림을 주었기를 바랍니다. 각자의 독특한 재능과 가치를 소중히 여기며 타인과의 관계에서 진실과 용서의 중요성을 다시 한번 되새기는 계기가 되었기를 희망합니다. 우리 모두가 서로의 차이를 존중하고 이해하는 더 밝고 긍정적인 세상을 만들어 나가길 기대합니다. 여러분의 여정이 언제나 희망과 지혜로 가득 차길 바라며 다음에 또 만날 때까지 안녕히 계십시오. 감사합니다. 구독, 좋아요, 알림 설정은 채널을 운영하는 데 큰 힘이 됩니다. 오늘도 좋은 하루 되세요.